ఇది మీకు తెలుసా? అనాస పండు పెరగడానికి 2 నుండి 3 సంవత్సరాలు పడుతుంది. ఇది మీకు తెలుసా? జీడిపండు మీద పెరిగే జీడి గింజల్లోని జీడిపప్పు ఉంటుంది. జీడిపండును కూడా జామ్స్, పానీయాల్లో, కూరల్లో ఉపయోగిస్తారు. ఇది మీకు తెలుసా? కమలా పండులో కంటే సిమ్లా మిర్చి అంటే క్యాప్సికంలో సి విటమిన్ అధికంగా ఉంటుంది. ఇది మీకు తెలుసా? తేనె పాడైపోకుండా చాలా కాలం ఉంటుంది. ఎంతంటే మీరు, మీ పిల్లలు, వారి సంతానం కూడా అదే తేనెను ఉపయోగించుకోవచ్చు. ఇది మీకు తెలుసా? ప్రపంచవ్యాప్తంగా అత్యధిక పుట్టగొడుగుల్ని ఎగుమతి చేస్తున్నది పెన్సిల్వేనియా, కాలిఫోర్నియా. ఇది మీకు తెలుసా? ఒక్కొక్క కమలా పండులో సాధారణంగా 10 విభాగాలుంటాయి. అరుదుగా, కొన్నిసార్లు తక్కువగా ఉండవచ్చు.